그리고 최진혁 씨 역시 비공개로 군에 입대를 했습니다. 입대 전 SNS에 짧게 자른 머리를 최초 공개했죠. 뾰루지가 나도 멋있습니다. 최진혁 씨 팬들에게 남들 다 가는 군대 유난 떨면서 가고 싶지 않다며 담담한 입대 소감을 남겼습니다. 훨씬 좋은 배우가 돼 있을 거라고 생각해요 저는. 건강하게 잘 다녀오겠습니다. 감사합니다. 늠름해진 모습으로 돌아올 새 남자 기다릴게요.